ทำอะไรเนี่ย ฮะ ผัดผักกาด ผัดอะไร อะไรนะ เขาเรียกอะไรนะจ๊ะ เห็ดหอมกับกระเทียมเจียว ผัดให้มันหอม จะได้เอาผักลง จับฉ่ายค่ะ ต้มจับฉ่ายเตรียมปุ่นอ่ะ อันนั้นต้มหัวไชเท้าแล้วพี่น้อง กับกระดูกหมู กับกระดูกหมูใส่นำกันแล้ว เดือดปุ๊บแล้ว อันนี้ผัดเห็ดหอม เอาผักลงก่อนนะ แล้วก็ผัดผักความว่ะ ใช่ ผัดผักให้มันอ่อนหรือให้มันหยัง ก็ให้มันหอม ให้มันหอม ท่านใดเข้ามาเบิ่งแล้วก็กดไลค์กดแชร์ให้แหน่เด้อพี่น้อง กดติดตาม กดกระดิ่งแจ้งเตือน เพื่อจะได้เห็นคลิปใหม่ๆ เด้อพี่น้อง คอยสนับสนุน นั่นแหละก็ค่อยผัดไป เพื่อเห็นคลิปใหม่ๆ เด้อครับ อยู่ดีมีแฮงสุขทุกคน ท่านใดเข้ามาชม เข้ามาเม้น เข้ามาแชร์ได้เด้อครับพี่น้อง มาติชมรายการนะว่าเป็นแนวใด เฮ็ดเป็นจังใด มาจังใด มาติชมได้นะครับ มาเป็นกำลังใจให้กันนะคะ เข้ามาเป็นกำลังใจช่องน้อยๆ เข้าไปกด YouTube ให้หน่อยนะครับ ช่องอีสานพลัดถิ่น ไปกดไลค์กดแชร์ให้หน่อย แล้วก็แม่สมอีสานบ้านเฮาด้วยครับ ช่อง YouTube ทางนี้ก็ซีอิ๊ว ไม่ใส่พ่อใหญ่ชูใช่ไหม พ่อใหญ่ชูไม่ใส่ พ่อใหญ่ชูไม่ใส่ค่ะ อร่อยแล้ว ไม่ต้องพ่อใหญ่ชู โอ้ย น้องชาย น้องชายเรามาชมให้ทุกคลิปเลย น่ารักที่สุดน้องเรา พ่อเอาผ้าให้แม่จับหมูกระทะหน่อยพ่อ แป๊บหนึ่งนะพี่น้อง เอาผ้าก่อน คนใส่ใส่อีกแล้ว จะใส่กับใส่ ใส่ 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 ใส่อยู่หั่นละ เงินสมองหลาย คนใช้ เขาเรียกว่าคน มีแต่ใส่กับใส่ มีแต่ใส่กับใส่ เอามาเบิ่งทางนี่ ใส่เอา ใส่เอา เงินหลายพี่น้อง อยู่ดีมีแฮงเด้อครับ น้องชายเข้ามาให้กำลังใจทุกคลิป ทุกไลฟ์สด ไปแล้วครับ อยู่ดีมีแฮงทุกผู้ทุกคน สวัสดีครับ ในช่องวิดีโอของเรา ไลฟ์สดอยู่ต่อครับ ต้องผัดก่อน ผักยังไม่หมดค่ะ เติมเรื่อย ๆ ผัดให้มันยุบบ่ ใช่ มันก็จะอร่อย สิอร่อยบ่ ใช่ ไปแล้วครับ สวัสดีครับ ต้มจับฉ่ายพี่น้อง